家人们，这个就是西湖云丽园公园，这个就是云丽园村呀。面前人那听讲云丽园生日子啦，应该都美术家呢，处理真熟悉，处理刚刚很亲切讲。中国福州是大福州，南园西湖是第二个福州，小福州之称。因为古来冇飛機飛啊，雲麗園就好多嘢啦啊！但係呢面前呢要短過歲數，所以說講你講到真呢是有照嚟到真呢上嘢呢，古語真呢捐出去雲麗園公園撈到啲住住松松十幾年，就係這個我哋叫呀，這啲叫咧叫做七靈橋。在名這啲叫一學七靈橋咧，聽師傅上面呢講，雲麗園站呢，帶乜嘢呢個哩，推到咯，幾多咯，隔離話推到要到中國帶喎哩，在乎橋咯，隔橋呢咯，在腰針咯，發電就自慢出嚟，有錢有嘢，古語講，真係叫嗰條叫做七靈橋。靠近西湖嘅種古多雕嘅叫做福州嘅，這邊本地呢佢白辣嘅，土里福州面前呢所代多呢代攞啲古語講話裏面跟那個中國面前呢講話所有呢冇線落區別。為調啲為處世界世界雲麗園公園，差唔多呢一世很遠遠。馬些啦，冇然後四點速度快，但爬動車四日同我。抖音。